ဆက်တန်းတော့ကြာပြီဘယ်နည်းနည်းပေါင်းနေနိုင်ဘူးဆိုတော့ကမလေးအခုကမလေးအခါလဲသမီးကစထွန်ခဲ့ရတာဆိုတော့ပါအဲကျတော့ကြာပြီပါဘယ်နည်းနည်းလောက်ရှိနေလဲနော်အခုက15နှစ်ဆိုတော့ကိုကကိုလှူစားရတာအဲ့လိုကြာပြီပါကိုကကိုစိုက်ကိုကကိုနှုတ်ကိုကကိုယူစိုက်တယ်ပြင်းတိုက်တယ်တာတမီတို့မငါအောင်ကျွေးခဲ့တယ်အဲ့လိုပါသူတို့မကြည့်ရင်နွားချောင်းသွားရတယ်ဟိုးရှိပဲကုန်းမယ်ရှိတယ်အာဖျားလဲဒိုလိမယ်နွားချောင်းတာတမီတွေကကြောင်းနေဆိုလေအကုန်ရတာပဲဒိုလိတယောက်သေးပဲသူများတွေကလေကိုနားမယ်ကနှစ်ရှင်းသုံးရှင်းနေထွန်းလို့ကိုကတရှင်းနေနဲ့ကလန်ကလန်နဲ့ပြိုးနိုးရတာကောက်သက်ရတာအခုထသွားဆိုရင်လေသူများတွေကမတောင်းဘူးကိုကကိုချွန်းတာကိုကကိုချွန်လိုက်တာအဲ့ချွန်လိုက်တဲ့ခါကျတော့သူများတွေကပြောပါငါပိကော်တရားဦးမကြီးလို့ငါပိကော်ကောဘာကောကိုကကိုသူများတွေကမခဘူးအတိတ်ကပဲသူမဘသူတွေကမခဘူးအကုန်လုံးထက်ကိုင်းထက်သန်းသာကိုကကိုခုတ်ကိုကကိုလုတောင်းဖို့သွားအဲ့လိုပဲစုံလို့ရတာပါဒုံလေးအကြောင်းရတာနာမည်အရင်ပြည်သူကယူခိုင်းတယ်တဲ့အဖျားရင်သူခေါ်တာမယူလို့ခေါ်ပါရင်တော်ကတော်လိုင်းရဲလိုက်တော့ငူဝါနဲ့နေတယ်အဲ့လိုပါအင်းတော့ကြတော့စိတ်ထဲမှာပါကွဲတာကြတော့36နှစ်ကိုကွဲရတယ်နည်းအောင်မဲသူမပစ်ထားခဲ့တဲ့ကဘာမှမလဲပါအဲ့တော့လည်းမြိတ်တပေါင်းမကြအောင်သူများပစ်ထားခဲ့လို့ဟိုအင်းနင်းတို့ဘလူနေကြလဲဘလူဝတ်နေဘူးခံသားရအောင်လို့ပြောတာမြိတ်တပေါင်းမကြအောင်ကိုဟာကိုကိုလက်မကိုထောင်းနေအောင်ကြိုးစားမယ်လို့ဒီသားသမီးတွေဝအောင်လှအောင်ကိုကြွနေအောင်စိတ်ကူးမယ်လို့အဲ့လိုဖုံးပြလိုက်တာပါနော哇ငယ်ဆုံးတော့ခိုက်မရခြင်းပြင်းနေကျွေးရလို့လားလို့ကျွေးရခြင်းဟဲ့ငါရေးချစ်ဆန်နေတာကွာအဲ့ဖုံးကလိနေဆိုရင်ဖုံးအဲတရက်ကိုထမင်းဦးကနှစ်ဦးလောက်ကတော့ချက်ရတာဖုံးကြည့်နေလို့ပြော့လို့နွားချောင်းလည်းသွားတယ်နွားချောင်းသွားတယ်ကြတော့မအီနဲ့အခုရင်းအောင်ဟိုလည်းဝင်သွားတော့တာမီတူလေးကောက်ဆိုင်တယ်ထမင်းကမနဲ့ကိုဒိုလေးကတလူမနဲ့ကိုအစိထချက်ထားခဲ့ပြန်ကြမှာအဲ့နွားချောင်းမိအောင်လေးကောက်ဆိုင်ကိုပြန်ခဲ့မှဟိုနွားချောင်းထွက်တာအမေကျုပ်ကလည်းကျူဟာတိုက်မှလေပီစီပေါက်စားတယောက်ဆက်ကတော့သူ့ကိုခိုင်းထားတာအဲ့ကြဗနေလောက်ဆက်ရလားငားရဲလောက်ဆက်ရလားတယောက်ဆက်ကောဒါအုံးနဲ့ကျုပ်ကဘယ်စင်းမလဲဒါပြုံးမလဲပြင်းလို့ရတယ်တွန်းလိုက်တွန်းနေပြီစင်းခဲ့ကြမ်းမှာကျွန်တော်ကြည့်ဟိုးအဲ့ဘယ်ကနေ
นี่ไหนแม่งูเอามาสังงานเนี่ยพี่พี่นี่เลยตั้งใจน้าจังไล่เด็กใครใจใครใจเนาะดีรู้ง่ายดีรู้ชินเนาะป้องดูไล่เด็กมองหน้าต้องยาวเสียกว่าอาม่าก็ไม่ชิลโซอาม่าเลยเอ็งว่ายาวใจตัวอยู่เลยคู่เลี้ยงเสียดมิลูเนี่ยเอาเป็นเนี่ยมีเนี่ยดมิเนี่ยเป็นเนี่ยเอาเป็นเนี่ยกูเชื่อเลยแกเนี่ยไล่ตาตัวตัวเลยเปลี่ยนจะมาเปลี่ยนกันละกว่าจำมาไล่ตัวงาแต่มาเยอะเลยทีอ่ะกูเชื่อเลยพี่เดียเธอไล่เนี่ยซอมีเดียวเธออารมณ์มันไหนมาซูเนี่ยเงยสิงเกลียดมิลูเงยสิงเกลียดตาลูกจีละก็ใส่ปองดูอารมณ์กูรู้แม่จะไปกูรู้เด้ออารมณ์อยู่ดมิลูมีจีเกียซามีอ่ะตุ้มยาตุ้มยาเองมองมองยาวรู้สิมาอเมียลุกจีละแกตุ้มกูว่าลุกจีละขายใจเนาะวันนี้ขายใจเลยกูมีปีแม่รู้ทัดดาวาลีลุกตุ้มยี่ไอจังลุกขายใจเลยเผยขายใจเลยวันนี้กูพอเนี่ยมันยากอะไรตุ้มยุ้ยเว้ยตุ้มยี่กว่าขายใจมีตาดูเว้ยนี่ใช่ไหมกว่าเปลือกเฉยเฉยตุ้มยามีตาดูเรียนว่ายังอาจารย์เอาแต่ตุ้มยามีตาดูเรียนพี่เลี้ยเชี่ยมีเลี้ยเชี่ยตุ้มยูมาพี่พี่ยามีสิ่งพี่ทักแกซะกระจายวันนี้มีเอาแต่ไม่สิ่งไม่เชี่ยตัวคว้าสิ่งดีลูรีตุ้มยาดีเดียวจ้าเราเลี้ยลูรีแต่ข้างหน้าเราตุ้มรู้เลยไลน์เนี่ยไม่จีดันหรือเปล่าไม่ไลน์มาพิวแต่จันวาเราตุ้มยาดีว่าไลน์จะเดียบ้ามือเลยเอาว่าเลยไม่เลยจันโน่ตัวกูเอาว่าไม่ตีนานเลยจันโน่รู้ว่าแต่ตัวเราแต่ในงานเราลูท้าพี่ด่าบ้าไอเดียวเห็นตัวพี่มาเราอีบ้านี่ตัวบ่นี่ตัวบ่นี่ใส่ขนาดลูไม่ยาลูไล่เลยไล่ตีจันเนี่ยไล่เลยไม่ไล่ตีจันทำไม่ดีนี่นู่ตัวบ่ขึ้นกันละคุ้มขึ้นไหมลูตุ้มเด็ดเด็ดขี้ลูไล่ลูหรือเปล่าจ๊ะลี่โอ้ขันตาละปานโนตะเยไอ้ดีโอ้สิเมจ้ะรอลีเดียนเนี่ยบ้งเจ้ได้ฉิงอ่ะซิโอ้งาตําเนี่ยตีตั้วจ้ะรอล่ะเฮ้เอ้พุ่งเนี่ยแท้ลุไม่อยากลีกูอ่ะแลพุ่งเหวท่าซะพุ่งนี่แท้ลุไม่อยากรอใต้ตีปูอายุตะใบมาอายุลูกอ่ะเมลุอ๋องขွင့်ติงเกอูหนูပြောတာแท้5ရက်တော့ပဲခွင့်ရတာတဲ့မညာဖုံးဖြစ်တာမရဘူးထ5ရက်နဲ့တော့အထိတ်မပြေဘူးမသားလေလေလုံးကြတလားလုံးလို့ရတယ်ကိုတာတမီပြန်ခဲ့ရတော့ပြို့ရပါနော်ကိုတာတမီပဲပါခိုးထဲမှာနေခဲ့ရတာဆိုမသားခဲ့ရဘူးလေငါသားပြန်ခဲ့မှတော့ဒါပါဗျသူသားပြန်ခဲ့တော့ကြက်တတ်ထားပါဘဝထားမှပဲငါသားပြန်ခဲ့တော့မှာကိုပြို့တာလေကိုတာတမီပြန်ခဲ့တော့မှာဆိုပြို့လဲပြို့တယ်သူတို့ကိုလည်းဒါဒီလူလုံငန်းလောက်တောက်အောင်လေကိုကတင်ပြီးတင်နေအဲအကြောင်းသူတို့အချိန်ထွက်ခတ်လို့ရှိရင်လေလို့သူတို့အိမ်ရောင်ရဲ့တားကြလို့ရှိရင်ဒါနွားကိုနှစ်ရှင်းခိုင်းအောင်လို့သူကကိုယ်လားလေးတရှင်းလို့ထားတယ်သူကတော့သူ့ပြေးလို့ပထမကသူ့ပြေးဆိုမှကုတာလေအာအခုပြန်တော့တခါဓာတ်ချုပ်လိုက်ဓာတ်ချုပ်လိုက်ကြတော့ခါသူ့ကြီးထွက်လိုက်သီရောချုပ်ထားတော့အဲ့လိုဒီကုနေရတာပါတမျိုးပြီးတမျိုးကုရတာแต่แท้ๆ5แยกก็รู้สิอมป่ะถ้าผิดๆจริงเนี่ยตัดทีทุราทีทุรุโลอู้ไล่ดูย่อตั้วเปลี่ยนเลยย่อตั้วเปลี่ยนเลยแต่โยคะเปลี่ยนกว่าผิดไอ้แดชุบตัวทีชุบตัวไอ้ใจอ่ะว่าไอ้ลูกทุกข์อ่ะกูรู้ซะเป็นอ่ะมันฉิบอ่ะทุกข์ซุตัวไอ้ลูกหนูอ่ะย่างปึกงาเนี่ยเล้ถ่าป่ะไม่กล้ามาไข่อ่ะกินจะเลยทีเดียวผิดไข่ตุ๊กก้าวตัวเองเนาะตุ๊กก้าวเนี่ยเฉยมาค้านอย่างป่ะ2ละถึง2ละละถึงตะละกวยถึงตะละกวยป่ะไอ้หลงง่าทาไอ้อ่ะหนัวชิงง่าละตะละอุลีอ่ะตะละสุดๆ2ละสุดอยู่ค้านป่ะอุลีเฉยจะมาจี้ไปมั้ยลูกเปาะท่าละป่ะสบ้าปู่มายาจินเนี่ยคือสบ้าปู่มาไปมั้ยลูกคุณคาละไปทําไม่ฉิดดีลูกนี่มันเปี่ยวอู
ดูจ้ามาไอ้ปอกขามาเพน้าน่ะเพน้าขังไอ้ราจุกูปาดิลงพี่ได้ทํามาดูตะคู่ผิดตันน่ะละม้องตะเผ่ปยุกทันเนี่ยอุดุปะสิไว้ด้วยยีจิอ่ะถึงตู้ลงมายะเลยดอลีตัวบลาอุกองๆเล่นแนวกุ๊กฉิโลไม่ยะไอ้จ๋าตู้ราชื่ออ่ะอยู่มากว่าทุ่งบัวนี่ซี้เล่นอยู่ทีเลยอ่ะตู้รู้ชื่อมาแล้วกูอ่ะผิดอ่ะกูอ่ะจ๋าบลาตัดตีกองเลยกูก็บอกบลูอ่ะไม่ยะตู้รู้แน่หมดยะอาจารย์ตู้รู้โหกูเจตุศีลหลุบอกเองแหละโหลุบตะบันเนาะกว่าตื่นพี่ท่าเลยไอ้ดิเทรู้ถึงเนี่ยโทรตัดเลยกุ้งลุกตัดเลยเงี้ยเงี้ยลีเรียสะหัวเรียสะเสร็จต้องนี่ตาเรียสะตื่นพี่ท่าละพี่นุกูเลยไอ้เชนี้สะแต่โดนลิ้นหนุ่ยตุเล่นหนุ่ยแต่ลูกหนุ่ยอะไรลูกกันยาอะไรไอ้ลูกยาละนุกตัดไอ้เธอตุ้ยชีโร่กูว่าปูพี่โร่เตะสูอาสีตัวปะน้องกูเดียวเทลูกอะไรอะไรแต่ยังกูเดียวเทลูกอะไรเธอกูว่าอ่างเงียละย่อราปลาลูอ่ะตุ้ยไล่ลูกเสียงดีอ๋อตอนนี้เลยไม่ได้ตาตอนนี้เลยไม่ได้ตาปลาที่จังดูที่เดียวตาตะมีจีเลยไม่ได้ตาว่าไอ้ลูกตุ้ยมีอะไรกันใช่อ๋อนี่ว่าเนี่ยนี่ทางให้ตาตะมีจีงาช่องมาว่าลูกจีได้มีอะไรรู้อ้อมอยู่ลูกถ้าบ้านเนาะแต่ข้าใจกว่าใส่ตาจ้ามีดาตีจริงตีให้ตีตัวอีบาร์เลยปะไอ้ลูกอ้อมมีเดียวเลยจ้าที่สุดอ๋อกว่ากูไอ้จะจีเดียวใส่กูไม่มีตีกันลูกเดียวกว่ากูใส่ท่านุ่งไรใส่ไรนุ่งไรใส่ไรเนี่ยใส่ท่าเพราะฉะนั้นไอ้จะเราเย็นนอนที่ลูกเพื่อนไม่ไรตีอัดตัวเลยไอ้จะเราไอ้ฮาลีงาตาเนียนจิ้วนุ่งมีอาทิเมตเลยยีข้างปุริฮาลีถ้าลูกป้ายีข้างในฮาลีลูกไรใส่ไรใส่เช่นใส่เช่นเราปิดตัววะเย็นเลยไม่ตายเอาอยู่อะไรที่ลูกก้าวใส่เช่นจิ้วนุ่งเช่นเทียนตุยโอว่าตัวเลี้ยวลูกดับอ่ะไอ้ก้าวใส่ตู้เลี้ยงคายตัวเลี้ยก้าวใส่ไอ้เราตู้จิ้วนุ่งไอ้ลูกอ่ะไอ้จารอทูตัว2รอบแต่สิบ่เสียลิแต่บ่สิบ่ยาละ2รอบตรอกูว่าปู่แต่ตาละปะกูเดียวเตี่ยวแท้ยุงกังละกว่ารอบ่กล่าวปะกูเตี่ยวแท้ยุงกังละซอใส่เลทิ้งเยเดใส่เลป้านเลยมูขอมูปะมูขอมูมูว่ายิงยาออกมายัวรออะใส่ดิตีนพี่รอดูปิ้วชิดิหาโอใส่ยาออกหนูปะโหลเซนเนาะตุ๊มยาเนอดุดูท้วมปะโหลเซนเนาะอะคูรอยีไม่ชิดอนอกจําบะရှင်น่ะหัวเราปะง้ากันแล้วกูมาเนี่ยตาก็ก๊อกใส่กระดาษมาง้าล่ะเลยไอ้จ้ะเราก็น้องบูไปอ่ะมั้ยใส่ติงก็ไปอ่ะมั้ยเส้นน่ะจีไปอ่ะมั้ยเส้นน่ะจีอ่ะแล้วตะไนอยู่บะเราแลอยู่มาถ้าตัวกูมาไอ้ตรงนี้มันติดกับติงวัวส่องออกหมดส่องมาม้วนอยู่อ่ะโดม้วนอยู่เนาะถิ่นเปลี่ยนบาพี่ว่ามันผิดทาหนิเตี้ยถึงชี้ชี้ดิกระดงตองตองว่ะไม่เจอไม่ผิดตัวดีลากของเรากูสรอย่างมาเลยย่างมาสรอมาปีหลังจานนี้อุ้มมาถึงเลยดูเลี้ยดูเลี้ยเที่ยวเทเสงมันรู้ตัวที่ตรงตัวปีชาเลยตรงนี้รู้ติดกูระบาดแต่นี่เดินนี่จะรอดูหน้าขนาดเนี้ยโบราณก็รอดีไม่ให้ดันให้มาเลยรู้ตุ้มยาว่าแต่ปีพี่ทรงจุ่มจ้าที่จะตุ้มยาไอ้ลูกตะเถียนหนูบาร์รู้จีเลยนะไหนน้องมาได้แห่ทุกประการไหนน้องมาได้แห่ว่าตัวเรากูว่าเราอ้าแค่เนี่ยป่ะปีตัวเองเลยวันตาละป่ะปีตัวแกเองเลยกูประการเลยไหนแกเองเลยวันตาเลยปีตุ้มเลยอีชั้นยานี่อะไรกูตาตะมีเลยด่าลูกอยากลูกจ้องทุเรศขนาดตาเขยอะไรป่ะลีตุ้มไหนแกเองอย่างแกมาป่ะ